बीटीआरनि सीएम प्रमोद बर' आरो इएम रंजित बसुमतारीनि नाजानाय आरो बीटीआर सरकारनि बानजायनायाव बड'लेण्ड हायुङारि ओनसोलाव गोदै जांख्रिथाय हाग्रानि बेरेनिफ्राय गोनोखोआरि आदबजों बेरे फिसिनाय फोरोंथायारि हाबाफारि आरो आगजु राननाय फोरबो चिरां जिल्लानि सिङाव थानाय बेंटल फरायसालिमानि लांगोनानि मोखाङाव बीटीआर सरकारा हाग्रानि बेरेखौ गोनोखोआरि आदबजों माबोरै फिसिनानै रांखान्थियारि मुलाम्फा खालामनो हायो बेनि सायाव फोरोंनायजों लोगोसे बेरे फिग्रा बाक्सु आरो बेरे जोलैखौ गुबुन गुबुन जिल्लानि गासै 8 सेल्फ हेल्प ग्रुप आरो एनजिअ हान्जाफोरनो राननानै हरनाय हाबाफारि लानाय जायो आज आमि जुन्तु वर्कशॉप और डिस्ट्रीब्यूशन प्रोग्राम लैसे आम नेशनल बी बोर्डर पर जो स्कीम पाई आम इतने आम आज इतना पातील और आम सेल्फ हेल्प ग्रुप अराउंड कि आठटा सेल्फ हेल्प ग्रुपक आम डिस्ट्रीब्यूशन डिस्ट्रीब्यूट करूँ इक्विपमेंट डिस्ट्रीब्यूट करूँ सो देट मैं क्या सेल्फ एम्प्लॉयमेंट निजे जेनेरेट करे और बेलेगको शिका पे सो नए कि निजे शिकी लैसे आज वर्कशॉप आम रिसोर्स पर्सन आई एक्सपर्ट्स बी कीपिंग धुनिया के शिका दी और इतना चलिए प्रोग्राम तो तार पे सो देट मैं निजे शिकी पे क्या कर पे लाइवलीहुड प्लस बेलेगको शिका पे सो देट मैं राइजो उन्नति है मैं इकोनमिकली फाइनेसियली मैं सेल्फ हेरा है मैं सीटे आज इते आम बेंगल महाविद्यालय प्रांगण आम नेशनल बी बोर्ड अर्थात एन बी एच एम कह नेशनल बी कीपिंग एंड हनी मिशन यू कृषि मंत्रालय पर आम बीटीआर फॉरेस्ट विभागे एट प्रपोजल सबमिट करमानिय आम मुख्य कार्यवाही सदस्य प्रमोद बड़ो डांगरिया और आम फॉरेस्टर कार्यवाही सदस्य माननीय रंजित बसुमतारी अनुरोध आम इतना प्रपोजल सबमिट कर प्रस्ताव दिल्ली आम पैसा एट कि गोटेखि निदिले आम जीखि आम कार्यसूची समर्पण करम तृतीय कार्यसूची जो आम सजुली मानने वितरण सजुली वितरण इते आज कर्मशला आशिक्षण आने के मऊ तो धरव लगे के मौजूल उलियब लगे गोटेखि दिए आज प्रशिक्षण केन्द्रीय आज यूर बी टी सीत आम बीटीआर रिजन प्रथम आम पाई ये आम गवर्नमेंट अफ इंडियार माननीय कृषि मंत्रालय आम दी और इते आम प्रथम उद्देश्य आज लाइवलीहुड आम जीविका निर्वाहर कारण आम बड़ो मानने कि गोटे बसति प्रधान मानु अधिकांश आम कृषिजीवी जो आम बेलेग कथा चिंता नक এটাতে খুব লাগি থাকে চাকরি কিন্তু সেইকাৰণে আমি কি কৰিছোঁ ইয়াতে এন্টারপ্রেনার আমাৰ উলিয়াই পেলাই আমাৰ কৃষিজীৱী মানুহৰ লগত যাতে এই মৌ পালনৰ জৰিয়তে স্বাৱলম্বী হয় এই স্বাৱলম্বীৰ কাৰণে আমি আজি এই অনুষ্ঠানটো ইয়াতে অনুষ্ঠিত কৰিছোঁ য'ত আমাৰ বেংগল মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় অনুৰোধত ইয়াতে আমি এটা ক্লাষ্টাৰ এটা দিছোঁ নিউক্লিয়াস য'ত গোটেইখিনি বস্তু ইয়াতে মজুত থাকিব বাহিৰৰ পৰা মানুহ আহিও ইয়াতে প্ৰশিক্ষণ ল'ব পাৰিব বিভিন্ন জিলাৰ পৰা বিটিআৰৰ আমাৰ আমাক অনুৰোধ কৰিছিলে আমি এইটো লগলগে আমি তিনিদিনত আমি এটা অৰ্ডাৰ এটা উলিয়াই দিছিলোঁ তেওঁৰ কাৰণে আৰু য'ত আমাৰ ইয়াতে আজি 10টা বাক্সা তেওঁলোকক দিয়া হৈছে মৌমাখিৰ আৰু আমি ইয়াতে ক্লাষ্টাৰ হিচাপে লৈছোঁ নিউক্লিয়াছ ষ্টক থাকিব গোটেইখিনি মৌমাখিৰ আদি যিমান প্ৰজাতি থাকে ইয়াতে আমাৰ বিভিন্ন জিলাৰ পৰা আহি পেলাই আমি প্ৰশিক্ষণ ল'ব পাৰোঁ ইয়াতে আমাৰ বেংগল পাখিৰ কাৰণে আজি এটা গৌৰৱৰ বিষয় আৰু আজি আমাৰ ইয়াতে গোটেইখিনি সঁজুলি আমি বিতৰণৰ যোজা কৰিছোঁ লগত প্ৰশিক্ষণৰ আৰু কৰ্মশালাৰ যাতে আমার বড় প্রসাদি মানে বড় অঞ্চলের বসতি প্রধান বড় রাইজ জাতি বর্ণ নির্বিশেষে সব জাতি যাতে স্বাবলম্বী হয় লাইভলিহুডের কারণে যাতে আগবাড়ি পারে আমার হিতাধিকারী বলে কলে এইট মানে একটা কথা আছে কি এই আমার একটা গাইডলাইন থাকে আমার মিনিস্ট্রি অফ এগ্রিকালচারের কৃষি মন্ত্রালয়ের যে ইয়াতে মহিলা গ্রুপ এস এস জি গ্রুপ আর এনজিও যিবিলাক আমাৰ ৰেজিষ্টাৰ্ড ছচাইটি বুলি কয় ঠিক তেনেকুৱা ধৰণৰ পৰা আমাক প্ৰেচিডেণ্ট ছেক্ৰেটাৰীক মাতি তেনেকুৱাকৈ আমাৰ যিবিলাকে আগতে ধৰক কিছুমান কিছুমান বিশেষ মানে কৰ্মৰত তেওঁলোকে বিশেষ কামত তাৰমানে পাৰদৰ্শিতা আছে তেওঁলোকে আমাক প্ৰমাণ দিছে কাম কৰাৰ তেওঁলোকে আমাক ফটো দিছে আমি সেইমতে আমি ইয়াতে বিভিন্ন আমাৰ চাৰিখন জিলাৰ পৰা বিভিন্ন এন জি অ' এছ এছ জি গ্ৰুপ আৰু আমি মহিলা গ্ৰুপক আমি ছিলেক্ট কৰি আজি ইয়াতে আমি সঁজুলি প্ৰদান কৰিছোঁ
আজি আমি দহজনক প্রদান করেছো লগত বেঙ্গল কলেজের এই মানে আনুষ্ঠানিকতা সমাপন করেছে গোটেখি পরবর্তী সময় ইয়ার পছন্দ আছে আমি বাইর লো যাব বহিরাজ্য বহিরাজ্য লো পেলে আমি কর্মশালা অনুষ্ঠিত করব বিভিন্ন জায়গা আমাকে প্রশিক্ষণ দিব আর আমাতকে কিছু জায়গা আমার নর্থ ইস্টতে উত্তর পূর্বাঞ্চল বিশেষকে আগ্রণা হয়েছে মো পালন ক্ষেত্রে যত আমার ইয়াতে নাই কিয় নাই সেখানে আমি সেই মডেলবিল দেখাব যাব পরবর্তী পর্যায়ত আজ মানে দুদিন এসপ্তাহের ভিতর তারমানে আর তারপর আমি বহিরাজ্যের পর আমি বিদেশ নিয়ার চেষ্টা করে আছো আমি অলরেডি প্রপোজাল সাবমিট করেছো আমার মানে মন্ত্রালয়ের মন্ত্রালয় যদি আমার ইয়ারে মানুষ চাক মানুষখিনিয়ে করব আমি একো করব নো প্রশিক্ষণ দিয়ার পর যদি পারদর্শিতা দেখায় আমি বিদেশ পঠিয়াম বিদেশ পঠিয়ার পিছত আমাকে আর এটা ঘুরে যাব না নিজে স্বাবলম্বী হব পড়বর জড়িয়ে এখন ঘর দুখন ঘর তিনখন ঘর চলিব পড়ব আমি সেইখানি করছো বড় বড় মানে রাইজর মাজত আর